평범한 부부 사이에서 벌어지는 일상적인 다툼이 어떻게 돌이킬 수 없는 비극으로 변할 수 있을까요? 사랑했던 두 사람 사이에 쌓인 분노와 절망이 결국 한 생명을 앗아가는 끔찍한 순간으로 이어질 때 우리는 무엇을 생각해야 할까요? 플로리다의 한적한 교외 지역에서 벌어진 이 사건은 가정폭력의 끝이 얼마나 참혹할 수 있는지를 적나라하게 보여주는 실제 이야기입니다. 911 신고 전화를 통해 실시간으로 기록된 이 충격적인 사건의 진실을 지금부터 파헤쳐 보겠습니다. 플로리다 걸프 브리즈의 조용한 주택가에서 2021년 9월 8일 오후 평범해 보이던 하루가 돌이킬 수 없는 비극으로 변했습니다. 30세 해군 부사관 브리쿤과 그녀의 남편 콜린 터너 사이에서 벌어진 부부싸움이 총성과 함께 끝났죠. 그런데 더 놀라운 것은 이 모든 상황이 911 신고 전화를 통해 실시간으로 기록됐다는 점입니다. 경찰이 현장에 도착했을 때 발견한 것은 차고 바닥에 쓰러진 콜린의 시체와 충격에 빠진 브리였습니다. 이날 아침부터 두 사람의 관계는 이미 위험 수위에 달해 있었어요. 브리는 전날 밤부터 콜린과 격렬한 말다툼을 벌였고 그 과정에서 서로에게 씻을 수 없는 상처를 주는 말들을 쏟아냈다고 합니다. 콜린은 아내의 정신 상태를 걱정하며 아이들을 당분간 다른 곳으로 보내려고 했지만 브리는 이를 자신으로부터 아이들을 빼앗으려는 시도로 해석했어요. 이런 오해와 불신이 쌓이면서 상황은 점점 더 악화되고 있었습니다. 오후 12시 53분, 브리가 처음으로 911에 신고 전화를 걸었죠. 남편이 저를 바닥에 던지고 벽에 밀어붙였어요. 라며 콜린의 폭력을 신고했습니다. 그녀는 목소리에 공포와 분노가 섞여 있었고 경찰에게 남편을 즉시 집에서 내보내달라고 간곡히 요청했어요. 하지만 경찰이 현장에 도착했을 때는 물리적 증거가 뚜렷하지 않았습니다. 브리에게 눈에 띄는 외상이나 멍이 없었고 콜린도 폭력을 부인했기 때문에 경찰로서는 할 수 있는 일이 제한적이었어요. 그럼에도 경찰은 두 사람을 분리시키고 상황을 진정시키려 노력했습니다. 브리는 남편이 아이들을 자신에게 등돌리게 만들고 있으며 자신을 정신적으로 조종하고 있다고 주장했어요. 그녀는 관계의 근본적인 문제들을 털어놓으며 도움을 요청했지만 법적으로 개입할 수 있는 근거는 부족했죠. 한편 콜린의 시각에서 본 상황은 완전히 달랐어요. 그는 아내가 경계성 인격 장애를 앓고 있으며 최근 자살 시도까지 했던 극도로 불안정한 상태라고 경찰에게 설명했습니다. 실제로 브리는 해군 복무 중 심각한 정신건강 문제로 전문적인 치료를 받고 있었고 이로 인해 근무 내에도 상당한 차질을 빚고 있었죠. 동료들과의 관계도 원만하지 않았고 상관들로부터 여러 차례 주의를 받은 상태였어요. 콜린은 아이들을 잠시 조지아에 있는 자신의 부모님 댁으로 데려가서 상황이 진정될 때까지 기다리려 했다고 말했습니다. 그는 이것이 가족 모두를 위한 최선의 선택이라고 생각했지만 브리에게는 배신으로 받아들여졌어요. 첫 번째 경찰 출동에서 상황은 일시적으로 진정되는 듯 보였습니다. 경찰은 두 사람에게 냉정을 유지하고 아이들 앞에서는 다투지 말라고 당부했어요. 하지만 근본적인 문제는 전혀 해결되지 않았고 오히려 더 깊숙이 숨겨져만 갔습니다. 경찰이 첫 번째 출동을 마치고 돌아간 지 불과 몇 시간 후 오후 5시에 이번엔 콜린이 911에 전화했어요. 아내가 제 신분증과 돈을 모두 가져갔고 아이들과 함께 집 안에 들어가서 저를 밖에 가뒀습니다. 라고 절망적인 목소리로 호소했습니다. 더 황당한 것은 브리가 콜린의 노트북을 식기세척기에 넣어버렸다는 이야기였어요. 콜린이 와이파이를 껐다는 이유로 그의 중요한 업무용 컴퓨터를 고의로 파괴한 거였죠. 이는 단순한 부부싸움이 아니라 서로를 향한 깊은 적대감이 표출되는 위험한 상황이었어요. 콜린은 전화에서 자신이 집 밖에서 아이들의 울음소리를 들으며 속수무책으로 서 있어야 한다고 호소했습니다. 그는 아내가 아이들을 인질로 삼고 있다고 느꼈고 이런 상황이 아이들에게 얼마나 해로운지 걱정하고 있었어요. 두 번째 경찰 출동에서도 상황은 쉽게 해결되지 않았습니다. 브리는 여전히 콜린이 자신을 신체적으로 학대했다고 주장했고 콜린은 이를 완전히 거짓이라며 강하게 반박했어요. 경찰은 양측의 상반된 주장을 듣고 중재하려 했지만 명확한 물리적 증거가 없는 상황에서는 법적 개입에 한계가 있다고 설명했습니다. 만약 실제로 신체적 접촉이 일어나고 그에 대한 명백한 증거가 있다면
누군가는 반드시 감옥에 가게 될 것입니다. 라고 경고했어요. 하지만 그들은 이 말이 얼마나 섬뜩하고 예언적인 경고가 될지는 전혀 예상하지 못했을 거예요. 몇 시간 후 정말로 누군가가 감옥에 가게 될 상황이 벌어질 줄은 아무도 몰랐죠. 두 번째 출동에서 경찰은 더 구체적으로 상황을 파악하려 노력했습니다. 이웃들에게도 문의했지만 대부분은 집안에서 큰 소리가 나는 것은 들었어도 구체적인 폭력 상황을 목격한 사람은 없었어요. 경찰은 콜린에게 당분간 다른 곳에 머물 것을 권했지만 그는 자신의 집이고 아이들이 걱정된다며 떠나기를 거부했습니다. 이런 고집이 결국 치명적인 결과로 이어질 줄은 그 누구도 예상하지 못했어요. 마지막 9일 신고는 오후 6시 22분 콜린이 걸었습니다. 아내가 저를 차고에 가뒀고 안으로 들어가려고 할 때 제 팔을 부러뜨리려고 했어요 라며 다급하고 공포에 질린 목소리로 상황을 설명했죠. 콜린의 목소리에는 이전과는 다른 절박함이 담겨 있었어요. 그는 브리가 뭔가 위험한 것을 계획하고 있다는 직감을 갖고 있었던 것 같습니다. 그녀가 정말 이상해요. 뭔가 심각한 일이 일어날 것 같아요. 라고 떨리는 목소리로 말했어요. 그런데 이 통화 도중 갑자기 큰 총소리가 전화기를 통해 들렸고 콜린의 목소리는 그 순간 완전히 사라졌습니다. 911 교환원은 실시간으로 살인이 일어나는 소리를 듣게 된 거였어요. 교환원은 즉시 콜린? 대답해주세요 라고 외쳤지만 대답은 없었습니다. 전화기 너머로는 브리의 당황한 듯한 숨소리와 함께 아이의 울음소리만 들려왔어요. 상황의 심각성을 깨달은 교환원은 즉시 모든 경찰 유닛에 긴급 출동 명령을 내렸습니다. 경찰이 세 번째로 현장에 도착했을 때 발견한 광경은 그들의 경험으로도 충격적이었습니다. 콜린은 차고 바닥에서 등에 총상을 입은 채 이미 숨을 거둔 상태였고 많은 피가 콘크리트 바닥에 흘러나와 있었어요. 브리는 이웃집 현관에서 12살 딸과 함께 멍하니 앉아 있었습니다. 그녀의 표정은 무표정했고 방금 전 남편을 죽였다는 사실을 완전히 이해하지 못하는 것처럼 보였어요. 경찰이 다가가자 그녀는 담담하게 제가 글을 써서요. 그가 제 아이들을 데려갈 것 같아서요. 라고 고백했습니다. 놀라운 것은 브리가 처음에는 콜린이 정말로 죽었다는 사실을 완전히 인식하지 못하는 것 같았다는 점이에요. 그녀는 그가 괜찮아질 거죠? 라고 경찰에게 물으며 마치 꿈에서 깨나지 못한 사람처럼 행동했습니다. 경찰은 즉시 현장을 봉쇄하고 브리를 체포했어요. 그녀는 저항하지 않았고 수갑을 채우는 동안에도 계속해서 중얼거리듯 아이들을 보호해야 했어요. 라고 반복했습니다. 브리와 콜린의 관계는 처음부터 복잡하고 어려운 면이 많았습니다. 둘 다 해군에서 만난 직업 군인이었고 각자 이전 관계에서 낳은 자녀들을 데리고 재혼한 상태였어요. 콜린은 14년간 해병대에서 복무하다가 아프가니스탄 전쟁 중 입은 외상성 뇌손상으로 의료 전역한 후 전업 아빠가 되었고 브리는 해군에서 선임 부사관으로 계속 복무하며 가게를 책임지고 있었죠. 이런 전통적이지 않은 역할 분담이 콜린에게는 상당한 스트레스를 주었을 수도 있어요. 군인으로서의 자존심과 남성으로서의 정체성에 혼란을 느꼈을 가능성이 높습니다. 하지만 그는 온라인으로 전기공학을 공부하며 존스 호킨스 대학교 석사과정 입학까지 결정한 상태였어요. 콜린은 아이들을 돌보는 일에 헌신적이었고 브리가 군 복무로 바쁠 때 집안일과 육아를 모두 담당했습니다. 이웃들의 증언에 따르면 그는 정말 좋은 아버지였고 아이들과 함께 시간을 보내는 것을 좋아했다고 해요. 하지만 최근 들어 두 사람의 관계는 여러 문제로 인해 급속히 악화되고 있었습니다. 브리의 정신건강 문제가 심해지면서 가정 분위기가 불안정해졌고 경제적 스트레스도 가중되고 있었어요. 콜린은 페이스북에 고고학자 대다수가 여성인 이유는 과거를 파헤치는 타고난 능력 때문이라는 비꼬는 듯한 글로 브리를 태그했고 브리는 이에 대해 분노하며 이혼 변호사에 대한 조언을 구하는 글을 SNS에 올렸어요. 그녀는 곧 아이들과 재산이 관련된 추악한 법적 논쟁이 벌어질 것이라고 예상한다며 이미 이혼을 기정사실로 받아들이고 있는 상태였습니다. 하지만 아무도 그 이혼이 법정에서 이루어지는 대신 총성으로 끝날 줄은 몰랐어요. 사건 당일 콜린이 브리의 전 남편에게 보낸 일련의 문자 메시지들을 보면 당시 상황의 심각성과
그의 심리 상태를 더 잘 이해할 수 있어요. 브리가 완전히 미쳤어. 내가 와이파이를 껐다고 노트북을 식기세척기에 넣었다고라며 절망적인 상황을 설명했죠. 또 다른 메시지에서는 상황이 나아지기 전에 더 나빠질 것 같다라는 불길한 예언을 남겼는데, 이는 총격 사건 불과 13분 전에 보낸 그의 마지막 메시지였어요. 마치 자신의 운명을 예감한 것처럼 말이죠. 경찰 조사에서 밝혀진 사건의 전말은 더욱 충격적이었습니다. 브리는 콜린을 차고에 가둔 후 집 안으로 들어가 총을 가져왔어요. 그리고 다시 차고 나와서 911에 전화를 걸고 있던 콜린에게 접근했습니다. 콜린은 그 순간까지도 경찰에게 도움을 요청하고 있었을 뿐이었는데, 브리는 아무런 경고나 대화 시도 없이 그의 등 부위에 총을 발사했어요. 부검 결과 등 상부의 총상이 직접적인 사인으로 확인됐고, 이는 도발이나 정당 방위 상황이 아닌 일방적인 공격임을 명확히 보여주었습니다. 특히 주목할 점은 브리가 총을 쏘기 전에 이미 총기를 준비하고 차고 문 앞까지 이동했다는 사실이에요. 이는 충동적인 범행이 아니라 어느 정도 계획성을 가진 행동이었음을 시사합니다. 2024년 9월에 열린 재판에서 브리의 변호인들은 그녀가 심각한 PTSD와 만성적인 배우자 학대를 겪었다고 주장하며 정당 방위를 내세웠습니다. 하지만 결정적 순간에 브리 본인은 증언대에 서기를 포기했어요. 변호 측이 내세운 유일한 증인은 브리의 오빠 에릭이었는데, 그는 총격 당시 여동생과 전화통화를 하고 있었다며 브리가 콜린에게 폭행당하는 소리를 들었다고 증언했습니다. 하지만 이 증언에는 여러 의문점이 있었어요. 검찰은 에릭의 증언에 시간적, 내용적 일관성이 부족하다는 점을 강력히 지적하며 신빙성에 심각한 의문을 제기했습니다. 또한 9.11 통화 녹음에서는 콜린이 브리를 공격하는 소리가 전혀 들리지 않는다는 점도 강조했어요. 배심원들은 4시간의 치열한 심의 끝에 브리에게 1급 살인 유죄 판결을 내렸습니다. 그들은 이것이 자기 방어가 아니라 명백히 의도적이고 계획적인 살인이었다고 판단했어요. 배심원들이 특히 중요하게 본 것은 브리가 남편이 아이들을 데려가겠다고 위협했다는 이유만으로 그를 등 뒤에서 쏜 행위가 어떤 기준으로도 정당방위로 볼 수 없다는 점이었습니다. 결국 그녀는 가석방 없는 종신형이라는 최고형을 선고받았어요. 판사는 선고 과정에서 이 사건은 단순한 부부간의 갈등을 넘어선 계획적 살인이라고 규정하며 아이들 앞에서 아버지를 죽인 행위는 용서받을 수 없다고 강조했습니다. 이 사건의 가장 가슴 아픈 부분은 무고한 아이들이 겪게 될 평생의 트라우마입니다. 4세와 3세의 어린 자녀들은 아버지가 살해당하는 현장에 있었고, 이제 어머니마저 감옥에 가면서 사실상 부모를 모두 잃은 고아가 되었어요. 12세 딸은 친아버지와 함께 살게 됐지만 이 끔찍한 기억을 평생 안고 살아가야 합니다. 어린 두 아이들의 경우 앞으로 누가 돌볼지도 불확실한 상황이고 전문적인 심리치료가 절실히 필요한 상태예요. 경찰이 그날 더 적극적으로 개입했다면 이런 비극을 막을 수 있었을까요? 이미 2번이나 출동했던 경찰로서는 명확한 물리적 증거나 즉각적인 위험 징후 없이는 강제 조치를 취하기 어려웠을 거예요. 하지만 가정폭력 상황에서 점점 격화되는 갈등의 위험성을 더 심각하게 받아들이고 보다 전문적인 상담사나 정신건강 전문가의 개입을 요청했다면 다른 결과가 나왔을지도 모릅니다. 브리쿤의 이야기는 치료받지 않은 정신건강 문제와 만성적인 가정 내 갈등이 얼마나 치명적인 조합이 될 수 있는지를 적나라하게 보여주는 비극적 사례입니다. 그녀가 겪었던 우울증과 자살 충동, 그리고 관계에서의 지속적인 갈등이 결국 돌이킬 수 없는 파괴적 선택으로 이어진 거죠. 물론 어떤 개인적 고통이나 정신적 어려움도 살인이라는 극단적 행동을 정당화할 수는 없습니다. 하지만 이런 끔찍한 비극이 다시는 반복되지 않으려면 정신건강 지원 시스템의 확충과 가정폭력 예방을 위한 사회적 안전망의 근본적인 개선이 반드시 필요할 것입니다. 시청해주셔서 감사합니다.